নমস্কার। জেএসও পেজ বারো প্রদীপ সিংহ ইউটিউব চ্যানেল। আজি বিশেষ ঘোষণা। রাসবাবু স্মৃতিমঞ্চ মাসুঘাট, 14ই মার্চ রাসবাবুর মৃত্যু দিবস নানা কার্যসূচির মারফতে পালন করা ইয়ারগা। ওদিনকার অনুষ্ঠানে বিশেষভাবে আমার কার্যসূচির লেইত্রেঙে থসিতাই কবিতা আবৃত্তির প্রতিযোগিতাহান, বয়সর কোনো বান নেই। ওহান আরম্ভ হইতই 2টাত্ত। 3:30টাত্ত আমার কার্যসূচি থাইতই বিতর্ক প্রতিযোগিতা। বিতর্ক টপিক অইলতাই ইন্টারকাস্ট ম্যারেজ, বিষ্ণুপ্রিয়া মণিপুরী সমাজর বিপদর ঘণ্টিগ কি? হাদিত নিমন্ত্রিত শিল্পী, সিলেক্টিভ শিল্পীর এলা থাইতই। আর শেষ অনুষ্ঠান আমারতা থাইতই রাসবাবুর জীবনী নিয়া নাটক আহান, যেহানর সময়সীমা থাইতই 45 মিনিটত্ত 50 মিনিট। বহুদিন দিনর অন্তরে বারো আমি রাসবাবু নাটক এহান মঞ্চস্থ করা যারগা। এগর লেখক অসেতাই যোগেন্দ্র কুমার সিংহ। তার প্রচেষ্টায় নাটকহান রিহার্সাল আরম্ভ অসে শিলচর সাধু ঠাকুর আশ্রম। এদিনকার এ নাটক এহানর মারফতে ওদিনকার আমার সমাজর ব্যবস্থা এহান তুলিয়া ধরানি অইতই। বারো ও সময় মহাসভার কিসাদে ভূমিকা আছিল, কিসাদে মহাসভার মিটিং আছিল, ঔতা হাবি এ নাটক এহানাত মঞ্চস্থ অইতই। সমাজর যুব সমাজ, ছাত্রছাত্রী এবং ইমা ইন্দল হাব্বিগিরে আমন্ত্রণ জানিয়ার মাসুঘাটে 14ই মার্চ হোলির দিনহান, এ উৎসবমুখর দিন এহানাত হাব্বিয়ে উপস্থিত হইয়া আমার অনুষ্ঠানে আরো সাফল্যমণ্ডিত। মি প্রদীপ সিংহ, রাসবাবু স্মৃতিমঞ্চর জেনারেল সেক্রেটারি।